ఇట్లా టీవీ చూస్తున్న ప్రేక్షకులకి ఓం. నేను బీవి రుషిక. ఈరోజు వంటిలో వైద్యశాలలో మరో చిట్కా తెలుసుకుందాము. ఆ, ఏంటంటారా, యాక్చువల్గా ఈ వర్షాలకి మనకి బాగా జలుబు చేస్తూ ఉంటుంది. ఆ జలుబు వల్ల ఏంటంటే గొంతంతా నొప్పి వచ్చి తెమడొచ్చినట్టు దగ్గు అలా వస్తూ ఉంటుంది కదా. అది తగ్గాలంటే, దాన్ని చాలా వరకు కంట్రోల్ చేసుకోవాలంటే ఏంటి, మనం ఏం చేస్తాం, విక్స్ ఏదో ఒకటి చప్పరించడం అవి చేస్తూ ఉంటాం. మెడిసిన్స్ కాదు, మన వంటింట్లోనే దొరికే లవంగాలని ఏంటంటే కొంచెం గోరువెచ్చగా చేసి పొడి చేసి దాంట్లో తేనె కలుపుకొని తీసుకోండి. నిజంగా చాలా వరకు దగ్గు తగ్గిపోయి తెమ్మట రావడం కూడా ఆగిపోతుంది. కానీ దగ్గు వచ్చిన ఫీలింగ్ ఉన్నా కానీ లవంగాలు దగ్గర ఉంచుకోండి, బుగ్గన పెట్టుకోండి, చాలా మంచిది. ప్రయత్నించండి.